아직도 부모님이 도끼를 휘두르고 계신가요? 쾅! 쾅! 매일 칠 때마다 괜히 가슴이 털렁합니다. 그러시면 어쩌나, 허리 다치면 어쩌나, 말 꺼내기도 조심스럽죠. 그래서 필요한 건 힘으로 찝는 도구가 아니라 안전을 먼저 생각한 방식입니다. 힘으로 하지 않습니다. 세게 내려칠 필요도 없습니다. 나무를 고정하고 발로 천천히 눌러 필요한 만큼만 쪼갭니다. 위험은 줄이고 부모님 일상은 그대로, 걱정이 줄어드는 선택. KM 그랜드 수동 발도끼로 부모님 장작 작업 지금 더 안전하게 바꿔주세요.